안녕하세요, 오로라입니다. 오늘은 유무차별버전 CG가 부족해도 재밌게 시청해주세요. 안녕하세요, 오로라입니다. 오늘 실수를 했어요. 뭐야, 구독자 한 명? 네, 안녕하세요. 꽃나님 구독자가 19만 명? 네, 안녕하세요. 내용만님 구독자가 0명? 못 봤어요. 저 반모 안 맞아요. 네, 잘 봤죠. 난 13년. 그래, 내가 동생인데 친하게 지내자. 아니요, 저 일단 기분 나빠서 CC를 할게요. 재밌게 보셨나요? 재밌게 보셨다면 구독, 좋아요, 선풀 부탁드려요.